안녕하세요 여러분. 비클 습식 청소기를 소개해드릴게요. 요즘 패브릭 쇼파나 침구를 자주 세척해야 하는데 이 청소기가 정말 대박입니다. 흡입력이 무려 15kPa이라서 아이가 먹다 흘린 분유 자국도 한 번에 깨끗하게 지워준답니다. 코드도 길어서 사용하기 편리하고 패드가 무려 5종이나 포함되어 있어 다양한 용도로 활용 가능해요. 소음이 조금 크긴 하지만 가격 대비 성능이 정말 훌륭해요. 청소 성능, 조작 난이도 모두 아주 뛰어나니까 고민하지 말고 꼭 써보세요. 진짜 이 청소기 왜 난리 났는지 알겠더라고요.